수술, 우리가 흔히 얘기하면 코골이를 수술한다는 얘기를 많이 하잖아요. 옛날에는 우리가 코골이 자체가 목젖이 떨려서 나는 소리거든요. 코골이지만 사실은 그 소리는 코에서 나는 게 아니라 목젖이 이런 식으로 목젖이 떨려서 나는 소리였는데, 목젖을 그냥 자르기도 하고 목젖 편도, 주변에 늘어진 조직을 잘라내는 수술을 많이 했었는데, 요즘에는 그렇게는 안 하고요. 목젖을 자르면 목젖 자체에 대해서 없는 걸로 인한 해가 있기 때문에 그 목젖의 크기를 줄이는 방향으로, 건드리지 않고 원래 모양을 최대한 지키면서, 그리고 편도는 클 경우에 줄이거나 잘라내고요. 그 다음에 코에 문제가 있는 경우도 많거든요. 코 자체가 뭐 휘어 있거나 부어 있거나 해서 코로 숨을 잘 못 쉬기 때문에 입을 벌리고 잠을 자면서 호흡을 하면서 이제 무호흡이 생기는 경우가 있기 때문에 그 구조적인 문제를 해결하는 수술을 하기도 하고요.